เป็นหยังกันน่ะ ปวดขี้บัดนี้ อะไรวะ อู้ ก้น ไม่ อย่าว่าจั่งซั้นจั่งซี้เถาะ ให้ลุงเบิ่งหน่อยเด้อก้น ถือว่าเอาบุญเด้อล่ะ โอ้ย เอาใหม่ อุ้ย แม่ ความงามของมึงน่ะซ่อยเหลือหยังบ่ได้เลยเนาะ ขี้เหม็นเป็นไห้ เฮ้ย โอ๊ย เฮ้ย ปีนี้มันคือแห้งแล้งแท้วะ ลุงกิ้งเด้อนั่นแหม ลุงกิ้ง ทางนี้ ทางนี้ อ้าว ซนมาเฮ็ดหยังอยู่นี่ โอ้ นั่งเบิ่งท้องไร่ท้องนาแหละลุง ปีนี้มันแล้งคัก เฮ้ย เอาแล้วลุงกิ้งสิไปไสนะ ไปหาแมว ไปหาแมว เอ้า ลุงกิ้งสิกินแมวบ่ บ่ได้กินแมว เดือนหน้าเพิ่นสิแห่นางแมว มันแล้ง อ๋อ เดือนหน้าสิแห่นางแมว มันแล้ง บ้านโตมีแมวบ่ล่ะ บ่มีแมว มีแต่หมา หมาเต็มหน้ากูเลยบัดนี้ อ้อ คิดออกแล้ว บ้านพญาโดงเรามีแมวอยู่ แม่น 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 ลุงกิ้งลองไปยืมเราเบิ่งเด้อ บ่ได้ไปหาเราโดนแล้ว เออ พญาโดงเนาะ ครับ เอ้า สิฟ้าวไป ครับ เดือนหน้าสิได้แห่ แห่นางแมวเดือนหน้าเลยบ่ ดี ฝนก็จั่งสิได้ตกบัดนี้ เออ ปีนี้ก็แล้งโพดเว้ย โอ้ย ตกมาแหน่ก็ดี ก็เย็นดีกันละ ท้องไร่ท้องนาก็จั่งสิได้ชุ่มชื่นคือกันละวะ เออ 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 ดี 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 เฮ้ย นี่พญาแมวพญาโดงเล่นเร็วเด้อ เนี่ย ดำไงแม่ เออ มันอยู่ซื่อเด้อ เออ ไปใส่น้อแมวตัวนี้ เร็วแท้ อันเด้ล่ะ เป็นอยู่อันเนี้ย เออ อย่าติดเด้อ อย่าติดเด้อ นี่ล่ะ นี่ล่ะ อุ๊ย โอ้ย พ่อใหญ่นี่แหม มาจับอีหยังของข่อยนี่ เป็นหยังกันน่ะ อุ๊ย เอ้ย พ่อใหญ่เนี่ย ลาวจับของข่อย อ้าว บ่ได้ ใหญ่บ่ได้จับ พ่อใหญ่มาจับแมว ใส่แมว แมวจังได๋นี่มันของข่อย นี่เด้หลักฐาน ขนแมวหยังมาหยิกหย้อยจังซี้ ขนข่อยเอื้อย เจ็บบ่ล่ะบัดนี้นี่ บ่แม่นบ่ ว้าย กูนึกว่าขนแมว ห่ามึงเอ้ย ดีนะออกมาแค่เส้นเดียว ไผว่าเส้นเดียวเอื้อย เดี๋ยวมาเซาเจ็บดอก โต้งดำนี่เป็นตาตีดีไหมพี่บอล เว้ย ที่เด็ดเลยโต้งดำ ลุงเชื่อบักขาวควันบุหรี่ไปซั่น โอ้ย อย่าเอามันไปเถาะบักขาวหั่น มันไก่กระเทย เอาไปตียามใดแล่นอ้อมสังเวียน เสียเงินตลอด ลางไม่ดีดอก เสียเงินตลอด เจ้าก็เว้าไปทั่วทีปทั่วแดน ซั่นก็บักโต้งนี่แหละไป แต่มันมีเดือยเดียวเด้ มันหลอกตัวเขาเตะได้เด้บักนี่ เอ้า มันหลอกเตะยังไงหรอ โอ้ย เคยมวยไทยบ่ ตัวว่าสิเตะซ้ายนี่ แม่งเตะเข้าขวาเต็มก้านคอพุ้นเลย นี่แหละคือกันเลยกับบักโต้ง พี่บอลนี่โคตรเก่งเลยสัตว์ เตะก้านคอมึงเลยบัดนี้ อ้ายสิเว้าสู่ฟังเด้อ อยู่กรุงเทพเนี่ยนะ นักเลงเรียกพี่ กะหรี่นี่เรียกป๋า แมงดานี่เรียกเฮีย แล้วเมียแกเด้ เรียกอะไร บักปวง บักปวง กะลงกะหรี่ เคยตีหรี่บ่ฮะ น้องมันซื่อ สิฆ่าตายทั้งคนทั้งไก่เด้อบัดนี้ เกี่ยวกับฉันเด้อ ฆ่าเบิดทุกคนหั่น ไป โต้งเอาบักโต้งมาสิ มันคือบ่ตัวเตะเขา ปล่อยเขาเตะคักกระโดดกระเดียเท เมียครับ เมียเอ้ย เมียครับ เมียเอ้ย มีหยังกินบ่น้อ บ่มีดอก ตีตายแต่ไก่บ่เคยได้กลับมาเทื่อเงินหั่น พอเลยต้มไก่หั่นกิน โอ้ย เจ้าก็เว้าแต่แนวนี้แหล้ว สิได้กลับมาอยู่บ่เงิน ข่อยเว้าบ่เว้าก็บ่เคยได้กลับมาดอก เบิ่งไก่นะหั่น หัวถลอกปอกเปิกเบิดแล้ว สิตีคนให้หัวแตก เทิงไก่เทิงคน ไปไป ไปนอนกับไก่พุ้น คันบ่ชนะบ่ต้องขึ้นมานอนเทิงเฮือนอีกเลย หงุดหงิด โต้งเอ้ย เอาดีๆเด้อลูกเอ้ย การชนะของมึง มีความหมายกับพ่อเด้อ ได้ขึ้นไปนอนยามใดบู๊บาดนี้กู ได้เงินมาก็ได้หน่อยเดียว เอาไปเฮ็ดนั่นเฮ็ดนี่เบิด ตีไก่ได้บ่พอเสีย ดัดแข้วได้แต่บ่ดัดสันดาน ไล่ลงไปนอนข้างล่างยุงสิบ่กัดตายบ่เฮ้อนี่ โอ้ย ไปนำมานอนเทิงเฮือนก่อนนะ ตีชนะเด้อโต้งเด้อ คันมึงตีบ่ชนะ พ่อสิบ่ขึ้นนอนเทิง ขึ้นไปนอนเทิงเฮือนเถาะ อยู่นี่ยุงมันหลาย เดี๋ยวยุงก็กัดดอก น้องให้อภัยแล้ว บ่ไป เดี๋ยวหาว่าอ้ายคนบ่จริงอีก คันบักโต้งตีบ่ชนะ อ้ายสิบ่ขึ้นไปนอนเทิงเฮือน บ่เป็นหยังดอก บ่ได้เงินน้องก็บ่ว่าดอก ไปเอาอย่างอื่นมันกว่า เอาหยังอะ อันนั้นล่ะ อีหลีบ่